소리는 0.1초 만에 우리가 들어서 귀로다가 들을 수 있다고 합니다. 우리 이제 오감을 통해서 감각을 통해서 자연의 여러 가지 좋은 것을 받아들이는데, 그 중에서 오늘은 숲의 소리, 특히 그 새 소리에 대해서 제가 설명을 해 올리도록 하겠습니다. 이렇게 옵니다. 오카리나를 가지고 뻐꾸기 소리를 한번 내보도록 하겠습니다. 이렇게 꼭 끼요, 꼭 이런 식으로다가. 그 이외에도 숲에는 여러 가지 새 소리가 들리는데요. 제가 새 소리 날 수 있는 것들을 몇 개 가져왔는데 한번 들어보도록 하겠습니다. 이제 휘파람 새가 보이는데요. 휘파람 새 소리를 한번 들어보도록 하겠습니다. 휘파람 새는 사람들이 낼 수 있는 그 휘파람과 거의 비슷하다고 그래가지고 휘파람 새라고 했는데, 제가 휘파람 새 소리를 한번 내보도록 하겠습니다. 검은등 뻐꾸기가 보이는데요. 검은등 뻐꾸기 소리를 한번 들어보도록 하겠습니다. 뻐꾸기를 한번 더 불러볼까요? 그 다음에 부엉이가 또 나타납니다. 물닭 같은 경우에는 이것도 오리 소리입니다. 요거는 이제 오카리나 그래서 나무로 만든 오카리나 형태인데, 이거 맹꽁이 소리입니다. 요거 이제 부엉이 소리가 나는 겁니다. 부엉이 소리. 여기는 그리스에 갔더니 어린아이들에게 파는 조그만 새 모양이 이렇게 있는데, 이것도 새 소리가 납니다. 개구리, 여치, 이건 부엉이, 철새, 안 주세요. 괜찮아요? 소리예요? 여치 소리. 그리고 이거 아주 특이한 새 소리인데, 이거는 무한자나무라고 우리나라 중부 이남에 자라는 무한자나무인데, 가을이 되면 요게 익어가지고 열매가 하나가 이 안에 들어가 있어요. 그래서 이게 뚜껑이 이렇게 열리는데, 여기에다가 이 빨대를 이용해서 바람을 집어넣습니다. 이렇게. 그럼 이게 새 소리가 되고, 이걸 세게 불게 되면 호루라기가 또 돼요. 이 기구는 네. 일본에 그 자연 학습하기 위해서 그 연수를 갔더니 네. 국립 그 과학박물관 부속 네.
자연학습원에 제가 출장을 가가지고 봤더니 네. 이런 나무에다가 네. 이런 그 나사못을 박아가지고 새소리를 네요. 해놓은 게 있더라고요. 네, 네. 그래서 그 우리나라에 와가지고 네. 요거는 물풀의 나무를 물풀의 잘라가지고 네. 요런 거 이제 철물점에 가서 사잖아요. 아, 사가지고. 불러가지고서 이게 새소리가 선생님 질문이 보통 모르는 사람으로서 왜 물풀의 나무가 아니고 딴 나무하고는 어떤 뭐 차이점이 또 뭐가 있을 수 있나요? 이게 물풀의 나무는 굉장히 그 강도가 세가지고 예. 이렇게 계속 돌려도 아. 금방 마모가 안 되죠. 소나무 같은 경우는 금방 닳아가지고 일단은 강도가 세야 된다. 그래서 이게 물풀의 나무에다가 네. 해가지고 제가 구입해가지고 온 건데 요거는 기러기. 맨손으로 뻑뻑이 소리를 냅니다. 요 네 손을 모아가지고 왼손으로 이렇게 감싸고 위에서 아래로 불게 되면 부엉이 소리가 납니다. 띄었다 붙였다 하면은 뻐꾸기 소리가 납니다. 그러세요? 참, 뭐야? 아니, 한국에 저 선생님 같은 분 없으실 거 아니야? 없을 거야. 이 새소리를 가지고 자연 학습하는 사람은 유일이에요. 이렇게 꽃의 모양으로 만들어 봤습니다. 이게 암술과 수술인 꽃이 있고 옆으로 피는 꽃, 아래로 피는 꽃이 있는데 위로 피는 꽃들은 수꽃가루가 떨어져 가지고 바람에 의해서 꽃이 핀다 그래서 이거는 풍매화, 바람 풍매화라고 그러고 옆으로 피거나 아래로 핀 경우에는 벌과 나비가 들락날락하면서 꽃가루 맞이를 하기 때문에 이거는 벌레충, 충매화 이렇게 얘기를 하게 되겠습니다. 닭이죠, 그 치킨. 오스트리안 치킨. 오스트리아 치킨. 네, yes. 박사, 오스트리아 치킨. 박사 모자. 모자 어떻게 하셨나요? 즐겁게 시청해 주셔서 고맙습니다. 힐링 낭만은 다음 영상에서 뵐게요.